ও আল্লাহর বান্দা, যেই দেশর মইধ্যে চেয়ারম্যান মদদি অইবো, যেই দেশর মইধ্যে কি নাম দে আছে এমপি মদদি অইবো, যেই দেশর মইধ্যে বড় বড় মন্ত্রী অল মদ খাইয়ে আবার ট্যাবলেট খাইয়েরে ট্যাবলেটর ব্যবসা গরিবো। হঅ না? টেকনাফ উগ্গা আছে দে মদি নে, হন উগ্গা হইতো দোয়া। বদি নে, বদি, বদি। ইবা ইয়াবার সম্রাট হঅর দে ন না? ইয়াবার সম্রাট হঅর দে ন না? ইবা এমপি ন নে ও বাংলাদেশর সরকারর? এই আল্লাহর বান্দা, যেই দেশর এমপি মন্ত্রী অলে ইয়াবার সম্রাট বনিবো, মদদি বনিবো, চেয়ারম্যান মদদি বনিবো, ওই দেশর মইধ্যে আল্লাহর রহমতর আশা গরি ন ফারিবা। আল্লাহর কহর আর গজব বাদ আর হনো কিছু আইস্তো নয়। ঠিক না বেঠিক? ডঁর গরি হঅ না। چه کنم، چه کنم چاره ندیدم که خدا کرد جدا. আরে چه کنم، چه کنم چاره ندیدم که خدا کرد جدا. در دلم بود که هرگز نشوم از নির্বাচন হাছা আইস্যে দে ন না? নির্বাচন হাছা আইলে তো বা সন্ত্রাসী, মদদি, চুর ডাহাইতর গডফাদার যুন আছে, উন বেগ্গুন মাথাত টুপি দিয়েরে রাস্তা রাস্তা দুঁরে নে ন দুঁরে? দুঁরে নাকি ন দুঁরে? আঁর যেরা আছে সিরাইজ্জা বাপ্তারা, হালাতুইন্না বাপ্তারা, ইতারা রং চা যেত্তে এক কাপ ফাইবো, বেলা বিস্কুট যেত্তে ফাঁচ্চানর ধরে ফাইবো, তহন এশারর নামাজ ফরি, ফাইয়া বাঁশর উজাল ধরাই, সুন্দর গরি ইডর রাস্তা বাইয়েরে, মিছিল দি দিয়েরে বারিবো। কি হঅ? কাদিরা চুরার চরিত্র। ন মাতে, কাদিরা চুরার চরিত্র, ফুলের মতো পবিত্র, কাদিরা চুরারে দিলে ভোট, শান্তি ফাইবো দেশের লোক। হঅ নে নাকি ন হঅ? ও মা, চুরাইয়ারে ভোট দিলে দেশত শান্তি আই যাইবো গই, ডাহাইতরে ভোট দিলে দেশত শান্তি আই যাইবো গই, মদদি অলরে ভোট দিলে দেশর মইধ্যে শান্তি আই যাইবো গই, গাঁজাখুর অলরে ভোট দিলে দেশর মইধ্যে শান্তি। ওবা, শান্তি আইবো না নাকি দেশর চারা অদ্দা তুলি বেগ্গুন কুটি কুটি টিঁয়া বাংলাদেশর ব্যাংকত নুয়ারের দে, ওই America, Canada, London লই যাই, কুটি কুটি টিঁয়া লইয়েরে তারা এডে বেগম ফারা সৃষ্টি গইজ্জে, ঠিক না? চাইয়ো না। মাত্র বলে মাসে 30 কেজি চইল দের দে সরকারে। দায়িত্ব দিয়ে দে চেয়ারম্যানরে। মাসে একবার 30 কেজি কেনগরি মাফিবো, ইতে উগ্গা বালতি লইয়ে, 6 কেজি অলা, হ কেজি অলা? 6 কেজি অলা 30 কেজি দিতে হ বালতি দিয়া ফরিবো? ফাঁচ বালতি তো, 500, 30 কেজি। এহন ফাঁচ বালতি দিলে 30 কেজি অই যাইবোই। এতল্লাই সৌদার মেম্বার, চেয়ারম্যান, তারা গোপনীয় বৈঠক বইয়েরে, হদুড় এক্কান হাম গর। হ্যাঁ, 30 কেজির ধরে দিলে আঁরা ফাইয়ুম কি? এতল্লা বালতির তলা যিয়ান আছে, ইয়ান ধরে মাপ তুললে বাইজ্জা হদ্দুর তুলি দে। অয় না? বালতির উঅরর হান্ডা যিয়ান আছে, ইয়ান ধরে হান্ডা, আঁরার এডে ছাদ ঢালাই দে দিয়া, বালতি হদ্দুর নতা, কঙ্কর আঁডা দে, মাইত্তে মাইত্তে হদ্দুর গলাই ফেলাই দে দেইক্কন নে? উঅরদি 1.5 ইঞ্চি গলাই ফেলাইয়ে, তরদ্দি 1.5 ইঞ্চি তুলি ফেলাইয়ে। এহন 6 কেজির জাগাত ইবা আঁডে দে মাত্র 4 কেজি। ফাঁচ বালতি দিলে হ কেজি অইবো? চাইর ফাঁচে 10 কেজি উতারা হাই ফেলাইয়ে। ভাগ গরি ইতারা। এহন ইতারা, এই রিলিফ চুরার দল, হে ঘুষখুরার দল, গরিব অলর ফেট চাই ছুরি মারি, এতিম বিধবা অলর ফেট চাইয়েরে ছুরি মারি আজিয়া এই চুর ডাহাইতর দল অল, কুটি কুটি টিঁয়া ব্যাংক ব্যালেন্স গরি দেশত নুয়ারের দে, বিদেশত লই যাইয়েরে জমা রাইক্কস। হ্যাঁ, এই নির্বাচনর টাইম যেত্তে আইবো, চুর বেগ্গুন ভালা মানুষ অই যাইবো গই। কাদিরা চুরা আব্দুল কাদের জিলানি বনি যাইবো। রসুলে কি ফরমার? এক নম্বরত বেহেস্ত হারাম। ওই সমস্ত পার্টি, ওই সমস্ত দল, ওই সমস্ত ব্যক্তি অল, যারা মদ খাওনর অভ্যাস আছে, যারাত্তুন শরাব খাওনর অভ্যাস আছে, মদদি অলর উঅর বেহেস্ত হারাম, শরাবখুরর উঅর বেহেস্ত হারাম। হদে কালামিক্কা মলই উগ্গা আইয়েরে যে হতা হর, হদে, হুজুর, আঁত্তুন এইল্লা যদি অভ্যাস থাকে দে অয়, আঁরা তওবা গরি আল্লাহ, আজি অইতে কবর মৃত্যু পর্যন্ত আর হনোদিন আঁরা শরাব মদর দুয়ারত ন যাইয়ুম। আল্লাহ আঁরারে আমল গরিবাল্লাই তৌফিক দান গরুক, বেগ্গুনে হন আমিন। তইলে এক নম্বর ফাইয়ন না, বাইচ্চা। 2 নম্বর, ওয়াল আক্কু, হন না, ওয়াল আক্কু, হন, ওয়াল আক্কু। হাক্কু নয় ওবা, আইন দিয়রে। ওয়াল আক্কু। আল্লাহর পয়গম্বরে ফরমার, দ্বিতীয় নম্বরর মইধ্যে আল্লায়ে বেহেস্তরে হারাম গরি দিয়ে ওই সমস্ত ব্যক্তি অলর উঅর, যারা নিজর জন্মদাতা মা বাবার লয় বেয়াদবি গরিবো, যারা নিজর জন্মদাতা মা বাবার দিলত কষ্ট দিবো, যারা জন্মদাতা মা বাফরে বুড়া অবস্থার মইধ্যে বৃদ্ধাশ্রমর মইধ্যে ফাটাই দিবো, যারা নিজর জন্মদাতা মা বাফরে বিবির হতা ধরিয়রে মা বাবার দিলর মইধ্যে কষ্ট দিবো, এইল্লা মা বাবার নাফরমানি, মাতা পিতার বেয়াদব সন্তান যুন আছে, ইতারার উঅর আল্লাহ পাকে বেহেস্তরে হারাম গরি দিয়ে, নাউজুবিল্লাহ। আইস্যি দে কিছু লই যাইবার নিয়তে। ধর্মীয় জনসভাত গেলে, রাজনৈতিক সভাত গেলে, এডে রাজনৈতিক বয়ান ফুনিত ফারিবা, বক্তব্য ফুনিত ফারিবা। ইয়ান মাদ্রাসার বার্ষিক সভা, ইয়ানর এক্কান আলিদা মর্যাদা আছে। এডে বড় বড় আলেম অলরে দঅদ্দে, আল্লাহর অলি অলরে দঅদ্দে, ইতারাত্তু কিছু নুরানি কোরআন হাদিসর আলোচনা ফুনিবল্লা। আল্লায় আঁরারে দুনিয়াত ফাটাইয়ে, নির্দিষ্ট এক্কান হায়াত দি, নির্দিষ্ট হায়াত শেষ অইবো, আল্লায় দুনিয়াত্তু লই যাইবো। মাইনষে লই যাইবো দে নঅ, আজরাইলে লই যাইবো দে নঅ, লই যাইবো দে হনে? যিবায়ে ফাটাইয়ে, ইবায়ে। দুনিয়ার হনো শক্তিয়ে বাধা দি রাইত নঅ ফারিবো। বালুর বস্তা দিলেও রাইত নঅ ফারিবো, চাইরো কুদ্দি আর্মি বিডিআর দিয়রে ফাআরা দিলেও রাকিত ফাইত্তো নঅ। রাইতর 11টা বাজে, রাইতর 1:30টা বাজে, ঘরর দরজার মইধ্যে টুলকি দের, এই বাড়ির ভিতর কে আছো, দরজা খুলো। এহন ইয়ান মন্ত্রী সাবর বাড়ি। সারা দিন ঘুরাফিরা গরি আরামর সাথে একটু হাইয়রে ঘুম যাইতো গেইয়ে। বিবিয়ে মাথাত তেল দিয়রে ঘুম নিয়াইয়ে। 12:30টা বাজে, দরজাত টুলকি দের দে, দরজার ভিতর কে আছো, দরজা খুলো। মন্ত্রী সাবর বিবি যিবা পুলিশরে নঅ ডরায়, যিবা আর্মিরে নঅ ডরায়, যিবা বিডিআররে নঅ ডরায়, এইল্লা উগ্গুয়া মহিলা, ইবারে সেলিউট দিয়া ফরে বেগ্গুনত্তুন। ইবা আই হদ্দে, আপনি কে? আপনার বাড়ি কোন জায়গায়? আপনার পরিচয় কি? চতুর্দিকে বাউন্ডারি ওয়াল, গেইটর মইধ্যে দারোয়ান, অস্ত্র লই তিয়ারি অইয়ে, 12 তালা বিল্ডিং, আষ্ট তালার মইধ্যে মন্ত্রী সাবর বাসা আরামগা। এডে তুঁই ঢুকিলা কেনে? অনুমতি হাত্তু লইয়ো? বাদ্দির ইবা হদ্দে, উবা আঁত্তু এদিন অনুমতি নঅ, সাধু ভাষাত দরকার নাই। দরজা খুলো, দরজা খুলতো হইর। হদ্দে না, ইয়ান তো মন্ত্রী সাবর বাসা, দরজা খুলা যাইতো নঅ। পরিচয় দঅন। হদ্দে আঁই আজরাইল না? হ্যাঁ? পারমিশন লাইবো না? 11 তালা বিল্ডিংর দরজা খুলা ফরিবো না? লাহু মালাকুন ইউনাদি কুল্লা ইয়াউমিন, লাহু মালাকুন ইউনাদি কুল্লা ইয়াউমিন, লিদাউলিল মাউতি ওয়াবনু লিল খারাবি, লিদাউলিল মাউতি ওয়াবনু লিল খারাবি। মন্ত্রী সাবর বিবি, মাত্র নতুন শাদি 3 বছর অইয়ে দে, এক ছেলে এক মেয়ের জননী। চোখ মুখ লাল অই গিয়ে। মন্ত্রী সাবরে ঘুমে ধইজ্জে, কুরবাইন্না বোঁড়া দের। হ্যাঁ মন্ত্রী সাব, এই ফলানার বাপ। হতক্ষণ বাদে চেতন অইয়ে, দেহের দে বিবির অবস্থা বড় ভালা নঅ। চোখ মুখ লাল, চুল তুলাই দিয়া। কি তুমার দিয়া ভূতে ফাইয়ে নি হনো? স্বামীয়ে হদ্দে, কি দিয়া ভূতে ফাইয়ে নি? দিয়া ভূতে নঅ ফায়। এ আমার আদরর দুলালি স্বামী, এই আমার প্রিয় স্বামী, ঘরর দরজার মইধ্যে মলকল মউত আইয়রে উপস্থিত অইয়ে। রাইতর 2টা বাজে, অনর জান কবজ গরিবার অর্ডার অই গিয়ে, অনুমতি লই আইস্যি। কি চাইলে আঁই তো বিধবা অই যাইয়ুম। মন্ত্রী চোখ মুখ ফুছিয়রে উঅর মিক্কা উডিয়রে বালিশর তলাত গলাই দিয়ে। হঅ ধরো। চাবির ছড়া উগ্গুয়া দি, সন্দুক আলমিরা খুলো। এডে আঁই রাস্তা মারা টিঁয়া, রিলিফ মারা টিঁয়া, গরিবর ফেডত ছুরি মারি, যা ঘুষর টিঁয়া লইয়েরে লক্ষ কোটি টিঁয়া জমা রাক্কিলাম। এডে লক্ষ টিঁয়ার বান্ডিল 800-1000 লই আজরাইলর আতত দঅ। দুইয়ান মাস আঁরে এক্কান সময় দিতো হঅ, আঁই এক্কান মাদ্রাসা অথবা এতিমহানা অইলেও বাঁধি দিতে যাইত ফারি নে চাই। আচ্ছা, হঅন না। ইতে ঘুষ হাই, দেশর টিঁয়া লই কোটি টিঁয়ার মালিক অইয়ে। আজরাইলরে 10 লাখ টিঁয়া, 1 কোটি টিঁয়া দিলে হনো সময় দিবো ফান লার না? হান চাবা বারাই চুয়ান ন মারিবো? হ্যাঁ? گربہ میر و سگ وزیر و موش دروانی کند۔ আরে گربہ میر و سگ وزیر و موش دروانی کند، این چنین ارکان دولت ملک را ویران کند، این چنین ارکان دولت ملک را ویران کند. আল্লাহ পাক পরওয়ারদিগারে আলমে ফরমার, বন্দা, যত বড় প্রাইম মিনিস্টার বনিবা বনো, যত বড় শিক্ষিত ডিসি এসপি বনিবা বনো, যেদিন তোঁয়ার নির্দিষ্ট হায়াতর মেয়াদ শেষ অই যাইবো গই, সারা দুনিয়ার ক্ষমতায় তোঁয়ারে 10 মিনিটও রাখি ফাইত্তো নয়। ফারিবো ফান লার না? لا يستأخرون ساعة ولا يستقدمون. আল্লাহ নিজে হদ্দে, আল্লাহর কুদরতি জুবানে হদ্দে, منها خلقناكم، منها خلقناكم وفيها نعيدكم ومنها نخرجكم تارة أخرى. کام آنے کا نہیں ہر یک جدا ہو جائے گا۔ ارے کام آنے کا نہیں ہر یک جدا ہو جائے گا، بلکہ ہر ہر عضو دشمن جان کا ہو جائے گا۔ হ্যাঁ? নির্দিষ্ট হায়াত শেষ, কবরত নিবো, হনে নিবো দে? ন মাতে, হনে নিবো দে? আল্লাহ কোরআনত হদ্দে, منها خلقناكم وفيها نعيدكم، نعيد। হুজুরত্তানা বড় বড় আলেম অল আছে, মুতাকাল্লিমর সিগা। আঁই আল্লাহ লই যাইয়ুম দে। আবার কবরর ভিতর চিরজীবন ন রাখিয়ুম। নির্দিষ্ট সময় কবরর ভিতর রাখিয়রে তৃতীয়বার আবার তুলিয়ুম। ومنها نخرجكم تارة أخرى. হাশরর ময়দানত লই যাইয়ুম। জাগা দুইয়ান, এক্কান জাহান্নাম, এক্কান জন্নত। এক্কান বেহেশত আর এক্কান দুজখ। যদি বেহেশতর হাম গরি গেইয়ি, বেহেশত ফাইয়ুম। যদি জাহান্নামর দুজখর হাম গরি গেইয়ি, তইলে দুজখত যাইয়ুম। এডে হনো তওয়াঙ্গর ফীর মুর্শিদ এইল্লা বাক অইবো না হনো? সাহাবায়ে কেরাম অলর সামনে লই আল্লাহর পয়গম্বর ওয়াজ গরের। এই বাইট্টা হতা হই শেষ গরি দিয়ুম। একদম দেরি গইত্তাম ন। সাহাবায়ে কেরাম অলর সামনে লই আল্লাহর পয়গম্বর ওয়াজ গরের। ওবা, খেয়াল গরিবান না, ফুনিবান না? হ্যাঁ? রসুলে জুবানে মুবারকর দিন বর্ণনা গরের, সাহা সিত্তার হাদিস শরীফ। মলইর বানাইয়া হতা ন। قال رسول الله صلى الله عليه وسلم، ثلاثة، হন, ثلاثة، হন, ثلاثة قد حرم الله عليهم الجنة. রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম সাহাবায়ে কেরাম অলর সামনে লইয়রে ওয়াজ গরের, ও আমার সাহাবায়ে কেরাম অল, দিলর হান দিয়রে ফুনো, আমলর নিয়তে ফুনো, তিন ধরনর ব্যক্তি, তিন কিসিম্মা মানুষ, তিন্ন দল, তিন্ন ফার্টি। হউয়া দল? কেন মাতো? হউয়া দল? হউয়া দল? মলইর হতা না নবীর হতা? مصطفی ہرگز نہ گفتے تا نہ گفتے جبرائیل، مصطفی ہرگز نہ گفتے تا نہ گفتے جبرائیل، جبرائیل ہرگز نہ گفتے تا نہ گفتے کردگار، جبرائیل ہرگز نہ گفتے تا نہ گفتے کردگار۔ রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমার, ও আমার সাহাবায়ে কেরাম অল, তিন্ন দল, তিন্ন ফার্টি, তিন্ন গ্রুপ, তিন ধরনর মানুষ আল্লাহ পাক পরওয়ারদিগারে আলম দুনিয়ার হায়াতত থাইতে তারার উঅরে জন্নতরে হারাম গরি দিয়ে, নাউজুবিল্লাহ। বেহেশতরে হারাম গরি দিয়ে আল্লাহ তারার উঅরে। ও বাপ, নাউজুবিল্লাহ ন কইবা? এই তিন পার্টির ভিতর নাম উইট্টে নে চন? তোয়াল খাইয়ে। এই তিন পার্টির মধ্যে হনো আঁর নাম আছে নি? দরকার আছে না নাকি নাই? নাই কিয়ল্লা হর দে? আগাগোড়া ফুনিয়রে না, আছে না নাই হইত ফারিবি। তিন পার্টির ভিতর যদি আমার লিস্টি আছে দে অয়, নাম আছে দে অয়, যত বড় মুফতি সাব বনক না কেন, যত বড় আল্লাহওয়ালা বনক না কেন, যত বড় chairman, member, MP বনক না কেন, ও আল্লাহর বন্দা, এই তিন পার্টির যদি আঁরার দেওয়ানর নাম আছে দে অয়, আজিয়া দিনর ভিতর আল্লাহর দরবারত কানত ধরি তওবা গরি, আর নইলে লেখি রাখো, দুনিয়াত থাকিতে তুমার ঠিকানা জাহান্নাম। ডঁর গরি হঅ, নাউজুবিল্লাহ। আঁই হইদ্দে নে নবীয়ে হদ্দে, উম্মি লকব, উম্মি লকব মাহে আরব মরকজে ঈমান, উম্মি লকব মাহে আরব মরকজে ঈমান, হর ইলম আমল রা তো মদারি মদিরি, হর ইলম আমল রা তো মদারি মদিরি, একতা কে বুয়দ মরকজে হর দায়রা একতা, একতা কে বুয়দ মরকজে হর দায়রা একতা, তা মরকজে আলম তুই বে মিসলে নজিরি, তা মরকজে আলম তুই বে মিসলে নজিরি। আল্লাহর পয়গম্বরর জুবানে মুবারকর হাদিস শরীফ। এ আমার সাহাবায়ে কেরাম অল, দিলর কান দিয়রে ফুনো, আমলর নিয়তে ফুনো। হ্যাঁ, قد حرم الله عليهم الجنة। আল্লাহ পাকে এই তিন কিসিম্মা মানুষর উঅর জন্নতরে হারাম গরি দিয়ে, নাউজুবিল্লাহ। 1 নম্বর, তিন কিসিমর বয়ান গইত্তো গেলে একদম হম লাইলেও 4.5 ঘন্টা সময় লাগবে। আঁই কিন্তু 15-20 মিনিটত শেষ গরি দিয়ুম ইনশাআল্লাহ। উদের নাম লিস্টিও গনি গনি দিয়ুম দে। 1 নম্বর, হন, মুদমিনুল খমর, মুদমিনুল খমর। নবীয়ে হদ্দে, এক্কা মুখে মুখে হন না, ইয়াদ গরন না, সবক ফরাই দিন। আঁই তো এডে ন আইয়ি হনো সময়। 8 বছর আগে দুইবার আইচ্ছিলাম। মৌলভী আব্দুল হালিম আছিল দিয়া ওয়া। মানে, আঁর বাড়ি চকরিয়া, দিবার বাড়ি চকরিয়া তো। আজিয়া কেনে মহব্বত লাইগ্যে, মতুন সাব হুজুর, মুদ্দাজিল্লাহুল আলী মাওলানা মহিউদ্দিন সাব। আঁরে মোবাইল গরিয়রে আজিয়াত্তুন 15-20 দিন আগে হদ্দে, বদ্দা, অনত্তু এডে আফরি। মানে, 1 নম্বর, মুদমিনুল খমর, মুখস্থ গরন, মুদমিনুল খমর, যারা শরাব খায়, ন মাতে, যারা মদ খায়, মদ পান গরে, আঁই হইদ্দে নে নবীয়ে হদ্দে, আজিয়া নে নাকি 1500 বছর আগে, হারারে হইয়ে দে, সাহাবায়ে কেরাম অলরে সামনে লই আল্লাহর পয়গম্বরে বর্ণনা গরের তিন কিসিম্মা মানুষ জাহান্নামী, আল্লাহ তারার উঅর বেহেস্তরে হারাম গরি দিয়ে। 1 নম্বরত মুদমিনুল খমর, যারা শরাব খায়, যারা নিশা খায়, যারা মদ খায়, মদদি অলর উঅর বেহেস্ত হারাম, শরাবখুরর উঅর বেহেস্ত হারাম, গাঁজাখুরর উঅর বেহেস্ত হারাম, আফিনখুরর উঅর বেহেস্ত হারাম, ইয়াবা ট্যাবলেট পান গরে দে এগুনর উঅর বেহেস্ত হারাম। আঁরার দেশত মেম্বার অলে শরাব খায়, মদ খায়। খায় নে ন খায়? চেয়ারম্যানে মদ খায়, এমপি অলে মদ খায়, মন্ত্রী অলে মদ খায়। মগরিবর আজানর টাইম অইয়ে, অজু কালাম বানাই রেডি অইয়ে, দেহিদ্দে এইল্লা রিক্সাত্তু লামি, আতিক্কা চেয়ারম্যান উগ্গা ফাক্কাই রাস্তার কান্দার মইধ্যে ফঁচা নালাত ফরি গিয়ে। অমা, আঁই বুইজ্জি দে কেন, স্ট্রোক গইজ্জে, হঁতার মইধ্যে কি সমস্যা অইয়ে, দুঁরি গেলাম আঁর ফরিচিত মানুষ, চেয়ারম্যান, আয় না, যাইয়রে চাইলাম, কিরে ওবা, ইবা কি স্ট্রোক গইজ্জে দে না, প্যারালাইসিস অর্ধাঙ্গ অইয়ে দে হঠাৎ, ফঁচা নালাত কা ফরিল? হদ্দে হুজুর অজু বানাইয়ন, এক্কা নামাজ ফইত্তো যন গিয়ে না। হদ্দে আলার ফোয়ালা হদ্দে ফানি হাই আইস্যে দে। ইবা হন? চেয়ারম্যান, ন মাতো, ইবা হন? আঁই হইদ্দে কেন উবা, ফানি হাইলে ফঁচা ন লাগতো রে নাকি? হদ্দে ফানি ন, হুজুর, বোতল হাইয়ে দে। অমা, মাইনষে বোতল কেন গরিয়া? এ বোতল ন, মগ ফারা যাই মগর বেডি অলে মদ বানাইয়ে, মদ বানাইয়ে দে হনে? কেন ন মাতো? এডে বলে বিভিন্ন রহম ফঁচা গলা হদিন দিয়রে রাকে। ইন এক সপ্তাহ ফইয্যন্ত ফঁচার দে, শন শন গরে, হিন্দু অলে আশ্বিনর রাতি রান্দিয়রে হাতিত হাদো, এইল্লা শন শন গরে, অয় না? এডে যেত্তে বেশিভাগ টাইম অইবো, তহন বলে মগর বেডি এক্কা গরি ফেশাব গরি দে এডে। হডে? মদত, মদ বানা দে এডে। মুসলমানর ফুয়া, মুসলমানর শিক্ষিত সমাজ, মুসলমানর চাকরিজীবী অল, মুসলমানর member, chairman, MP, মন্ত্রী অল, নিজস্ব টিঁয়া দি মগ ফারা যাই মগর বেডি অলে ফেশাব গরিয়রে মদ বানাইয়ে দে নাফাক। এই মদ ইন হাইবার লাই মুসলমানর ফুয়াইন অল ফাগল অই বই থায়। ঠিক না বেঠিক? ডঁর গরি হঅ। گربه میرود، سگ وزیر، موش دربانی کند، این چنین ارکان دولت ملک را ویران کند، این چنین ارکان دولت ملک را ویران کند. হদ্দে হুজুর, চেয়ারম্যান সাবে মগ ফারা যাইয়রে, মগর বেডি অলে বানাইয়ে দে ত্তু মদ হাই আইস্যে দে, মাথা ঘুরাইয়ে দে, উবা মদ হাইলে মাতাল অই যাগই দে ন না? ন মাতে। হনো উগ্গুয়া বন্দা মুসলমান যদি মদর আসরত বই মদ হাইতো বইস্যে দে অয়, কিছুক্ষণর লাই আল্লায়ে বলে ইতার শরীরত্তু ইমান্নান দূরে সরাই রাকে। যদি মাতাল অবস্থাত ইতে মারা গিয়ে দে অয়, তইলে বেঈমান অইয়রে কবরত যা ফরিবো। নাউজুবিল্লাহ হন। অয় না? মদদি অল, ও ভাই, ইক্কা খেয়াল গরন। মদদি অল ঘরত গেলে বউঅরে মা ডাকে। নাউজুবিল্লাহ ন হইবা? আঁর বাইন্যাছড়া মদরসা অইলদে একদম স্টেশনর উঅর। যারা গেইয়ন দেইক্কন, মসজিদর মেহরাব অইলদে রাস্তা কুরিয়রে ভিতরে। অরে নিচে। রাইতর প্রায় 11:45টা। দাঁড়ি আছে আধবইস্যা মানুষ, গাড়ির ড্রাইভার। মেহরাবর উঅর বই, রাস্তাত থাই মেহরাবত বইত ফারে। মেহরাবর উঅর বই, ইতে নিশি রাইতর 12টা বাজে, বড় বড় আওয়াজ দিয়রে হদ্দে, মসজিদর মারে ল। নাউজুবিল্লাহ ন হইবা? কোরআন শরীফর মারে ল। ইতে গালাগালি গরেদ্দে আঁই নেডাত থাই ফুনির। আঁই ঘুমত্তু উডি এনগরি মসজিদ, শরীয়ত, কোরআনর মারে লদ্দে ইতে হন। স্টেশন উঠি মাইনষরে হইদ্দে, কিরে উডা, এডে কি ঘটনা অইয়ে দে? হদ্দে হুজুর, এক্কা আল্লার ওয়াস্তে অনে যন গই না নয়। এই বান্দুর ফুতিয়ালে ইতে হদ্দে মদ হাই আইস্যে দে ড্রাইভার ইতে। এহন ইতারে রক্ষণাবেক্ষণ গরিবল্লা, ইতারে ফাআরা দিবল্লা, স্টেশনর মানুষ বেগ্গুন তার ফক্কে অই গিয়ই, আঁই মলইর ফক্কে নাই হনিকিয়া। ঠিক না? ও আল্লার বন্দা, যেই দেশর মইধ্যে চেয়ারম্যান মদদি অইবো, যেই দেশর মইধ্যে কি নাম দে আছে এমপি মদদি অইবো, যেই দেশর মইধ্যে বড় বড় মন্ত্রী অল মদ হাইয়ে আবার ট্যাবলেট হাইয়েরে ট্যাবলেটর ব্যবসা গরিবো। হঅ না? টেকনাফ উগ্গুয়া আছে দে মদি নে হন উগ্গুয়া হইতো দে উয়া। বদি নে, বদি, বদি। ইবা ইয়াবার সম্রাট হদ্দে ন না? ইয়াবার সম্রাট হদ্দে ন না? ইবা এমপি ন নে উয়া বাংলাদেশর সরকারর? এই আল্লার বন্দা, যেই দেশর এমপি মন্ত্রী অলে ইয়াবার সম্রাট বনিবো, মদদি বনিবো, চেয়ারম্যান মদদি বনিবো, ওই দেশর মইধ্যে আল্লার রহমতর আশা গরি ন ফারিবা। আল্লার কহর আর গজব বাদ আর হনো কিছু আইস্তো নয়। ঠিক না বেঠিক? ডঁর গরি হঅ না। چه کنم، چه کنم چاره ندیدم که خدا کرد جدا. আরে چه کنم، چه کنم چاره ندیدم که خدا کرد جدا. در دلم بود که هرگز نشوم از নির্বাচন হাছা আইস্যে দে ন না? নির্বাচন হাছা আইলে তো উয়া সন্ত্রাসী, মদদি, চুর ডাহাইতর গডফাদার যুন আছে, উন বেগ্গুন মাথাত টুপি দিয়রে রাস্তা রাস্তা দুঁরে নে ন দুঁরে? দুঁরে নাকি ন দুঁরে? আঁর যেরা আছে সিরাইজ্জা বাপতারা, হালাতুইন্না বাপতারা, ইতারা রং চা যেত্তে এক কাপ ফাইবো, বেলা বিস্কুট যেত্তে পাঁচসানর দরে ফাইবো, তহন এশারের নামাজ ফরি, ফাইয়া বাঁশর উজাল ধরাই, সুন্দর গরি, হ্যাঁ, ইডর রাস্তা বাইয়েরে, মিছিল দি দিয়েরে বাইর গইত্তে। হাদিরা সুরার চরিত্র। ন মাতে, হাদিরা সুরার চরিত্র, ফুলের মতো পবিত্র, হাদিরা সুরারে দিলে ভোট, শান্তি ফাইবো দেশের লোক। হয় নে নাকি ন হয়? ও মা, সুরাইয়ারে ভোট দিলে দেশত শান্তি আই যাইবো গই, ডাহাইতরে ভোট দিলে দেশত শান্তি আই যাইবো গই, মদদি অলরে ভোট দিলে দেশর মইধ্যে শান্তি আই যাইবো গই, গাঁজাখুর অলরে ভোট দিলে দেশর মইধ্যে শান্তি। ওবা, শান্তি আইবো না নাকি দেশর চারা অদ্দা তুলি বেগ্গুন কুটি কুটি টিঁয়া বাংলাদেশর ব্যাংকত নুয়ারের দে, ওই America, Canada, London লই যাই, কুটি কুটি টিঁয়া লইয়েরে তারা এডে বেগম ফারা সৃষ্টি গইজ্জে, ঠিক না? চাইয়ো না। মাত্র বলে মাসে 30 কেজি চইল দের দে সরকারে। দায়িত্ব দিয়ে দে চেয়ারম্যানরে। মাসে একবার 30 কেজি কেনগরি মাফিবো, ইতে উগ্গা বালতি লইয়ে, 6 কেজি অলা, হ কেজি অলা? 6 কেজি অলা 30 কেজি দিতে হ বালতি দিয়া ফরিবো? ফাঁচ বালতি তো, 530 কেজি। এহন ফাঁচ বালতি দিলে 30 কেজি অই যাইবোই। এতল্লাই সৌদার, মেম্বার, চেয়ারম্যান, তারা গোপনীয় বৈঠক বইয়েরে, হদুড় এক্কান হাম গর। হ্যাঁ, 30 কেজির দরে দিলে আঁরা ফাইয়ুম কি? এতল্লা বালতির তলা যিয়ান আছে, ইয়ান দরে মাপ তুললে বাইজ্জা হদ্দুর তুলি দে। অয় না? বালতির উঅরর হান্ডা যিয়ান আছে, ইয়ান দরে হান্ডা, আঁরার এডে ছাদ ঢালাই দে দিয়া, বালতি হদ্দুর ন তা, কঙ্কর আঁডা দে, মাইত্তে মাইত্তে হদ্দুর গলাই ফেলাই দে দেইক্কন নে? উঅরদি 1.5 ইঞ্চি গলাই ফেলাইয়ে, তরদ্দি 1.5 ইঞ্চি তুলি ফেলাইয়ে। এহন 6 কেজির জাগাত ইবাত আঁডে দে মাত্র 4 কেজি। ফাঁচ বালতি দিলে হ কেজি অইবো? চাইর ফাঁচে 10 কেজি উতারা হাই ফেলাইয়ে। ভাগ গরি ইতারা। এহন ইতারা, এই রিলিফ চুরার দল, হেই ঘুষখুরার দল, গরিব অলর ফেট চাই ছুরি মারি, এতিম বিধবা অলর ফেট চাইয়েরে ছুরি মারি আজিয়া এই চুর ডাহাইতর দলঅল, কুটি কুটি টিঁয়া ব্যাংক ব্যালেন্স গরি দেশত নুয়ারের দে, বিদেশত লই যাইয়েরে জমা রাইক্কস। হ্যাঁ, এই নির্বাচনর টাইম যেত্তে আইবো, চুর বেগ্গুন ভালা মানুষ অই যাইবো গই। হাদিরা সুরা আব্দুল কাদের জিলানি বনি যাইবোই। রসুলে কি ফরমার? এক নম্বরত বেহেস্ত হারাম। ওই সমস্ত পার্টি, ওই সমস্ত দল, ওই সমস্ত ব্যক্তি অল, যারা মদ খাওনর অভ্যাস আছে, যারাত্তুন শরাব খাওনর অভ্যাস আছে, মদদি অলর উঅর বেহেস্ত হারাম, শরাবখুরর উঅর বেহেস্ত হারাম। হদে কালামিক্কা মলই উগ্গা আইয়েরে যে হতা হঅর, হদে, "হুজুর, আঁত্তুন এইল্লা যদি অভ্যাস থাকে দে অয়, আঁরা তওবা গরি আল্লাহ, আজি অইতে কবর, মৃত্যু ফইজ্জন্ত আর হনদিন আঁরা শরাব মদর দুয়ারত ন যাইয়ুম। আল্লাহ আঁরারে আমল গরিবার লাই তৌফিক দান গরুক।" বেগ্গুনে হন আমিন। তইলে এক নম্বর ফাইয়ন না? বাইচ্চা। দুই নম্বর, ওয়াল আক্কু, হন না, ওয়াল আক্কু, হন, ওয়াল আক্কু। হাক্কু নয় ওবা, আইন দিয়রে। ওয়াল আক্কু। আল্লাহর পয়গম্বরে ফরমার দ্বিতীয় নম্বরর মইধ্যে আল্লায়ে বেহেস্তরে হারাম গরি দিয়ে ওই সমস্ত ব্যক্তি অলর উঅর, যারা নিজর জন্মদাতা মা-বাবার লয় বেয়াদবি গরিবো, যারা নিজর জন্মদাতা মা-বাবার দিলত কষ্ট দিবো, যারা জন্মদাতা মা-বাফরে বুড়া অবস্থার মইধ্যে বৃদ্ধাশ্রমর মইধ্যে ফাটাই দিবো, যারা নিজর জন্মদাতা মা-বাফরে বিবির হতা ধরিয়রে মা-বাবার দিলর মইধ্যে কষ্ট দিবো, এইল্লা মা-বাবার নাফরমানি, মাতা-পিতার বিয়াদব সন্তান যুন আছে, ইতারার উঅর আল্লাহ পাকে বেহেস্তরে হারাম গরি দিয়ে, নাউজুবিল্লাহ। যত বড় বুজুর্গ, যত বড় নেককার, যত বড় দিনদার, ওবা, ঘটনা ফুনন না। তাহাজ্জুদর নামাজ কাজা ন গইত্তো, ফাঁচ ওয়াক্ত নামাজ, ওবা হুজুররে আস্তে আস্তে লই আইয়ন। মানুষে কষ্ট। তাহাজ্জুদর নামাজ কাজা ন গরে, ফাঁচ ওয়াক্ত নামাজ কাজা ন গরে, কোরআন তেলাওয়াত বাদ ন দে, মিছা হতা ন হয়, হালাল ইনকাম গরে। সারা দিন ভর ছাগল চরায়, আজির না লাহরি লই দুদ্দুইয়রে ঘরত আইয়ে। মার সেবা গরে, হার সেবা গরে দে? মার সেবা গরে। মা খুব খুশি, কিন্তু এক্কান হামত মারে শিয়ার ন গরে। ইয়ান কি? যে হনো এক্কান হাম গরিবল্লাই, যে হনো এক্কান প্রোগ্রামত যাইবল্লাই, যে হনো এক্কান উদ্দেশ্য লই ঘরত্তু বারিবার সমত বিবির লই ফরামর্শ গরে, বুড়া মা জানর লই ফরামর্শ ন গরে। ইয়ান কি ইবা হষ্ট অইল নে? ইয়ান কি হষ্ট অইল নে? ঠিক মতে হানা দের, ঠিক মতে ফানি দের, ঠিক মতে হঅর সুয়র দের, মার সেবা গরের, এত বড় নেককার দিনদার, আল্লাহর পয়গম্বরর এই কি নাম দে আছে সাহাবী, আল্লাহর পয়গম্বরর সাহাবী, যেত্তে উত্তর সিটানি অইয়ে। অবা, এত বড় আল্লাহওয়ালা বুজুর্গ, উত্তর সিটানি অইয়ে, সকরাত শুরু অইয়ে। সকরাত শুরু অইলে মাইনষে হঅদে শেষ বালা যার সব বালা তার। মানে, আঁই ডঁর আলেম, মরিবার সত যদি কলমা নসিব ন, আর উগ্গা একদম নিরস ব্যক্তি, যদি মরিবার সত কলমা ফরি ফরি মরেদ্দে মাইনষে দেহেদ্দে অয়, মানে, এত বড় আল্লাহওয়ালা, আল্লাহর পয়গম্বরর সাহাবী, উত্তর সিটানি অইয়ে। সাহাবায়ে কেরাম অল কলমার তলকিন দের, কলমার তলকিন বুঝন না? মানুষ যেত্তে উত্তর সিটানি অইবো, মৃত্যুশয্যা অইবো, ইবারে কেবলামুখী গরিয়রে হনিক্কা কলমা ফরিবল্লা অর্ডার ন দিবান। এন ইবার হানত আওয়াজ যাফান, আস্তে আস্তে কলমার তলকিন দিবান। অনর গাঁওনে ফরাত থাইবান, আতিক্কা ইবা যদি মুখত্তুন উট লারিয়রে কলমা ফইজ্জে দে অনে দেইক্কন দে অয়, এর দূরত কলমা ফরানি বন্ধ গরি দিবান। হ্যাঁ না? ইয়ান অইলদে সুন্নত, ইয়ান অইলদে তরিকা। ইবা মরি যারগই দে টাইমর মইধ্যে ইবারে কলমা ফরো না, আব্বা এক্কা কলমা ফরো না, আম্মা আঁর মুখে মুখে কলমা ফরো না, ভাইজান আঁর মুখে মুখে কলমা ফরো না, নানা আঁর মুখে মুখে কলমা ফরো না, এইল্লা হনিক্কা অর্ডার ন দিবান, শরীয়তত মানা। সাহাবায়ে কেরাম অল এই সাহাবী সান মধ্যে সিটান দি যাইয়েরে কলমার তলকিন দের, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। এত কলমার তলকিন দের, ওই সাহাবী ইবার জবানত্তুন কলমা বাইর নঅর। সাহাবায়ে কেরাম অল হায়রান অই গিয়ে গই, রসুলর দরবারত গিয়ে, ইয়া রাসূলুল্লাহ, কি চাইলান? এহন তো ঘটনা কঠিন অই গিয়ে গই। হঅদে কি অইয়ে? হঅদে হযরতে আলকামা রাদিয়াল্লাহু তাআলা আনহু এহন উত্তর সিটানি, এহন সকরাত শুরু অইয়ে, এত কলমার তলকিন দি যার, জবানত্তুন কলমা শরীফ বাইর নঅর, ঘটনা কি তার তো ন ফাইলাম। হঅদে আলকামার মা আছে না? হঅদে আছে। হঅদে ইবারে এক্কা ডাক্কি বুলি হঅ। আঁই এডে আইস্যুম। দুঁরি গিয়ে, আলকামার মা, অনর এডে বলে রহমতুল্লিল আলামিন আইবো। হঅদে আঁর এডে আইন ন ফারিবো। আল্লাহর পয়গম্বর হষ্ট গরি আঁর দরবারত আইবো। আঁর জান থাইতে বুড়া মাইয়াফোয়া আঁডি আঁডি মদিনা শরীফ আগিয়ে। রওজায়ে আকদাসত আগিয়ে। আল্লাহর পয়গম্বরর সামনে। ইয়া রাসূলুল্লাহ, অনে আঁরে কিয়ল্লা ডাইক্কন দে? মা, অনে আলকামার মা না? হঅদে। আলকামার দ্বারা অনে হষ্ট ফাইয়ন না? না, হনো হষ্ট ন ফাই। হনো হষ্ট ন ফাই। আঁর ফোয়া বেশি নেককার, আঁর ফোয়া বেশি দিনদার, আঁর ফোয়া তাহাজ্জুদ গুজার, আঁর ফোয়া সারা দিন ভর ছাগল চরাইতো, আজিন্না লাহরির তারা লই ঘরত আইতো, ফাঁচ অক্ত নামাজ অক্ত মতো আদায় গরিতো, বেশি বেশি কোরআন তেলাওয়াত গরিতো, জিকির আজকার গরিতো। তই তুঁই হনো হষ্ট ন ফঅ? হঅদে না, হনো হষ্ট ন ফাই। সামান্য এক্কান আঁর মনত বেথা আছিল, ইয়ান কি? আঁর ফোয়ায়ে যে হনো এক্কান হাম গরিতো, যে হনো এক্কান উদ্দেশ্য লই বাইর অইতো, নিজর বিবির লই ফরামর্শ গইত্তো, আঁই বুড়া মার লই হনো ফরামর্শ ন গরিতো। শুধু ইয়ান এক্কান দিলর মইধ্যে ফেরেশানি আছে দে, আর হনো ফেরেশানি নাই। এই অসহারা! বউঅর হতা ধরি মারে চুলত ধরি চেঁচর দে। বউঅর হতা ধরি মারে কুটনি বুড়ি হইয়েরে ঘরত্তুন এলাই দর দে। বউঅর হতা ধরি নিজর বাফরে গেট্টিন্না মারর দে। হ্যাঁ? লক্ষ লক্ষ টিঁয়া হামর। আল্লাহ হদ্দে হার উছিলায় দুনিয়া দিত্তো। আল্লাহ সৃষ্টিকর্তা, কিন্তু দুনিয়ার মইধ্যে আঁরে ফাটাইবল্লাই একমাত্র মাধ্যম অইলদে আঁর মাতা পিতা, ঠিক না? আঁর আব্বা আম্মা হষ্ট ন গরি, হষ্ট গরিয়েরে জন্ম ন দিদ্দে। আঁর মা জান 10 মাস 10 দিন ফেডত লই যদি লালন ফালন ন গইত্তো, ফেট ভরি ভাত খাইত ন ফারে, ফিট ভরিয়েরে ঘুম যাইত ন ফারে। কি বউ? স্বামী আছিল দে একটু বউ ফলা। কিয়া? বউ এক্কা সুন্দরী মিক্কা। জামাই অইলদে রিক্সাওয়ালা। হ্যাঁ? জামাই অইলদে আইলে বিলে ফাস। বউ অইলদে সেভেন ফাস। ওরও ঘর অইলদে সেমি ফাকা। ইতার ঘর অইলদে জুফড়ি মিক্কা। হাম্মা ফোয়া, নেককার ফোয়া। খেয়াল গরো। এহন ইতে ফত্যি দিন মনে মনে আতিক্কা ডরা দে, আঁরে ঘুমত রাখি হনো আঁর বিবি যাইবো নি? ফরকিয়া লইয়েরে যাইবো নি? আতিক্কা একদিন রাতিয়া বালিশ আতাই চাআদে বউ ডাকদ্দে নাই। বিবি ডাকদ্দে নাই। ও মারে, কোয়াল তো হাইয়ে। কোয়াল তো হাইয়ে, সকিনা তো গেইয়ো। আতাই চাআদে ইবা গেল হডে, এ বেচারাত্তু দুবাইওয়ালা হনো টর্চ নাই। আনা, সুঁড়া হাদুয়া সলই উগ্গা লই সেরাক এক্কান ধরাইয়ে। ধরাইয়েরে ঘর আগাগুড়া তুয়ার, বউঅরে তুয়ার দে। আমা ঘরর দরজার এন্দি যাইয়েরে চাআদে, দরজা ন খুলে। কিল বাআদ্দি ন, কিল অদে অদে ঘরর ভিতরে। জামাইত্তুন মনে মনে হদ্দে ইবা তো বাইর ন অ, ঘরত আছে অন্নান্দি। সেরাক দি তুয়াইতে তুয়াইতে চাআদে, ওই বেড়ার হান্ডাত টুনি এলান দি, তলদ্দি ফিডা ফাট এক্কান দি, ইবা আতকেইল্লা গরি বইয়েরে হাঁ হাঁ ঘুম যার। আহ, দুনু চোগর ফানি ফেলাই নিজর স্বামীয়ে যাইয়েরে বিবির সামনে গিয়ে, বিবির আত চাই ধরিয়েরে ডাক মারের, ও বিবি, ও আদরর মোহাব্বতর বিবি, ও আদরর মোহাব্বতর বিবি, ও আদরর মোহাব্বতর বিবি। এন ডাহা ডাহেদ্দে ইবাত্তু ঘুমে ধইজ্জে দে, মরা ঘুম ইবা, ন উডে। হতক্কন বাদে চেতন অইয়ে, জামাইর আতত সেরাক। কিরে? এ আমার মোহাব্বতর বিবি, আঁর হতার দ্বারা, চাল চলনর দ্বারা, বেবারর দ্বারা কি অনর দিলত কষ্ট আইস্যে নাকি? আঁর বিছান ফেলাই, বালিশ ফেলাইয়েরে তুঁই এডে এক্কুরা গেলা গই, টুনি এলান দিয়েরে ঘুম যাইতো লাইগ্যো। বড় নিয়াস ফেলাই নিজর বিবি চোগর ফানি ফেলাইয়েরে কি হর? ও আদরর স্বামী, মোহাব্বতর স্বামী, অনর মতো উগ্গুয়া নেককার স্বামী আল্লাহ আঁরে মিলাইয়ে, অনর হতার দ্বারা হষ্ট ফাইয়ি দে নয়, অনর বেবারর দ্বারা হষ্ট ফাইয়ি দে নয়, অনর চাল চলনর দ্বারা আঁই হষ্ট ফাইয়ি দে নয়, অনর মাধ্যমে আল্লাহ পাকে আঁর গর্ভর মইধ্যে উগ্গুয়া বাইচ্চা ফাটাইয়ে, আঁর গর্ভর মইধ্যে উগ্গুয়া ছেলে সন্তান ফাটাইয়ে, আজিয়া দীর্ঘ 7 মাস ইবার বয়স অইয়ে, এই বাইচ্চা উয়া লই ফেডত লইয়েরে যদি আঁই চিত অইয়েরে ঘুম যাইদ্দে অয়, আঁই চিত অইয়েরে যদি বাইচ্চা লইয়েরে ঘুম যাইদ্দে অয়, আঁর বাইচ্চা উয়া তলফেট বেড়াইয়েরে লাথি মারে, আঁই চিত অইয়ে হাইত অইয়েরে যদি ডেন হাইত অইয়েরে ঘুম যাইদ্দে অয়, আঁর বাইচ্চা উয়া ডেন হাইতর মইধ্যে আঁরে কিনকিনি মারে, আঁই যদি বাম হাইত অইয়েরে ঘুম যাইদ্দে অয়, আঁর বাইচ্চা উয়া আঁর সিনা বেড়াইয়েরে দুষ মারে। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, হাসবি রাব্বি জাল্লাল্লাহ, মা ফি কলবি গায়রুল্লাহ। জোরে, হাসবি রাব্বি জাল্লাল্লাহ, মা ফি কলবি গায়রুল্লাহ, নূর মুহাম্মদ সাল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। আঁই শেষ গরি দির। আসসালামু আলাইকুম। আঁই একজন যিবা দরদি ইবাত্তু ফুসার লইলাম এই বিষয় লইয়েরে, আঁরে ন হঅ দেইক্কন নি। তো কি হইতো চাইলাম দে বা, আঁই আর 5 মিনিট আনি, 5 মিনিট আনি আলোচনা গরি শেষ গরি দিয়ুম ইনশাআল্লাহ। হ্যাঁ, হইয়ুম, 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 হইয়ুম। হ্যাঁ, ঠিক আছে, ইনশাআল্লাহ হইয়ুম। তইলে এই মা হত হষ্ট গরি আঁরে গর্ভ ধারণ গরি 10 মাস 10 দিন ফেডর ভিতর লই, ওবা হন না, দুনিয়ার মধ্যে দেহাইয়ে দে ন না, ডেলিভারির সঅত বেহুঁশ অই, আজি আঁরে দুনিয়া দেহাইয়ে। এই মা বাপ, মাথার ঘাম মেডিত ফেলাই, আঁর আব্বা গর্দনার চুইট তালি তুলি, এত হষ্ট গরি আঁরে লালন ফালন গইজ্জে, লেখাপড়া গরাইয়ে, আলেম হাফেজ, বড় বড় শিক্ষিত বানাইয়ে, আজিয়া এইল্লা মা বাপ ছাড়া দুনিয়াত হনো মানুষ নাই। কিয়ার মাতা পিতা জীবিত আছে, আর কিয়ার মাতা পিতা কবরত গিয়ে। হতা এইল্লা ন ন বা? কিয়ার মা বাপ জীবিত আছে, কিয়ার মা বাপ কবরত গিয়ে। যারা জীবিত আছে, রসুলে ফরমাদ্দে, জন্মদাতা মা বাপ যদি জীবিত আছে দে অয়, ইতারার চেহারা উজু একবার দয়ার নজরে চঅ, এক্কান কবুল অইয়ে দে হজর সওয়াব আল্লাহ দান গরিবো। আলহামদুলিল্লাহ হন। ওবা, যারার মা বাপ কবরত গিয়ে, আঁরারে জন্ম দি লালন ফালন গরি শিক্ষিত বানাই, ইতারা এক সিনা মেডির তলে, আজিয়া ঘরত গেলে আব্বা হই ডাক মাইল্লে অ ফুত হই জোয়াব দইন্না নাই, আম্মা হই ডাক মাইল্লে অ ফুত হই জোয়াব দইন্না নাই। আঁরা যারাত্তুন মা বাপ কবরর বাসিন্দা অইয়ে, যারার মা বাপ জীবিত আছে, ফত্যেক জোয়ান মুরব্বি অল নিজর আব্বাল্লাই, নিজর আম্মাল্লাই চাই হনো আল্লাহর বন্দা আছন না, এডে মাদ্রাসাত হনো চাঁদা তুলনর অভ্যাস নাই। তারফরও আঁত্তু মুহাব্বত লাদ্দে হইদ্দে, মা বাফর আদইজ্জা, এইল্লা সন্তান তাইলে, হুজুর, আঁর আব্বা আম্মা জীবিত আছে, ইতারার হায়াত দরাজিল্লা আঁই 10,000 গুয়া টিঁয়া দিলাম, 5,000 গুয়া টিঁয়া দিলাম। আঁর আব্বা আম্মা এক সিনা মেডির তলে, ইতারার বাইন্দা ঘর, ইতারার জাগা জমিন আঁই ভোগ গরির, আঁরারে লালন ফালন গরি ডঁর গইজ্জে। মা বাবার ইসালে সওয়াবল্লাই আঁই 2,000, 1,000, 500 টিঁয়া দিলাম। হনো আল্লাহর বন্দা জোয়ান ভাই অল আছন না চাই, এহন টিঁয়ার হনো দাম নাই। হ্যাঁ, মা বাফর সুয়াইজ্জা ফোয়া হন আছে, এক্কা গরি চাই, এনে 10 মিনিটর ভিতর আইয়ুম চাই। আলহামদুলিল্লাহ, হনগ্গা আল্লাহর বন্দা হনে দিয়ো হইয়ুম দে। ওবা। মাশাআল্লাহ। কি নাম? নুরুল ইসলাম শিকদার, মাশাআল্লাহ, মাশাআল্লাহ, মাশাআল্লাহ। জনাব নুরুল ইসলাম শিকদার সাহেব 2,000 টাকা দানরে কবুল ফরমো, আমিন। নিয়ত আশা ফুরা গরো, আমিন। তরাতরি আইয়ো বা, এত বেশিক্ষণ সময় নাই। অনরা আকাঙ্ক্ষিত বক্তা এবং আঁরার এই এমপি প্রার্থী সাব কিছুক্ষণ আঁর বয়ানর সঅত এলান গইজ্জে দে বেরিয়ুয়া। চাই, আলহামদুলিল্লাহ, দেরি ন গরিয়েরে 5 মিনিট আইয়ন চাই। 5 মিনিট, ও মারি। হ্যাঁ? তরাতরি দন, তরাতরি দন। মাশাআল্লাহ। জনাব আমিরাবাদ, জনাব ফজলুল কবির, কি নাম, সওদাগর সাহেব, 1,000 টাকা। আল্লাহ দানরে কবুল ফরমো, আমিন। নিয়ত আশা ফুরা গরো, আমিন। আব্বা আম্মার জীবনর গুনাহ মাফ গরি দিয়ো, আমিন। দাদা দাদি, নানা নানি, শ্বশুর শাশুড়ি বেগ্গুনর কবররে জন্নতর বাগান বানাই দিয়ো, আমিন। گه دارم ملک و بخشی، گه سرا چو گدا۔ আরে گه دارم ملک و بخشی، گه سرا چو گدا۔ از برای نیم نان دربدر حیران کنی، از برای نیم نان دربدر حیران। এডে তো বেগ্গুন বড় বড় মার্চেন্ট সদর অল। হ্যাঁ, কিয়া? ইয়ান দি 2,000, 5,000, 500, 100, এডে হনো নির্দিষ্ট টিঁয়া ন তো, কিছু দিয়রে শরিক অন না। এদুন আল্লাহর অলি অল বন্দা অল আমিন হদ্দে ন না। অনে একা দিলে আমিন ইবা ফাইবান না। এডে কি আল্লাহর অলি? আঁরার ফদুয়া মাদ্রাসার হযরত পীর সাব হুজুর, মুহতামিম সাব হুজুর, মুদ্দাজিল্লাহুল আলী বউরি এদে আমিন হদ্দে ন না।